ฮะ เอากรอบๆ เด้อแล้วว่า ปลาวงลงไปครับ ปลาวงพี่น้อง เพิ่นเอิ้นปลาวง อ้าว เห็นมานี่ งามคือดาว โอ้ สุกแล้วพี่น้องบาดนี้ น่ะ แถวลงไป จวดวะ โอ้ เข้าใกล้บ่ได้พี่น้อง พวกใส่หน่วยตา บาดนี้ พี่น้อง มาเด้อ ไผสิซิม มาซิม มาซิม จ้า แม่น้องวันศิลป์จ้า มาเด้อพี่น้อง ปันบักหุ่ง สวัสดีครับ ผมบ่าวปุ๋ยครับพี่น้อง มานี่ จ้า สวัสดีจ้า พ่อใหญ่รุ่นเอ้ย เบิ่ง มาเบิ่ง แม่นหยังหลายคักแท้ ผักขาพี่น้อง แม่ตู้เอาผักขามาแต่ไสนี่ มาแล้ว บ่งดีแท้ เฮาก็กินดี เดี๋ยววันถามพ่อใหญ่รุ่นกันบ่าวปุ๋ย ปะโต้ ทรงผมแม่ตู้มันคือหนังจีน ปานเป็นลบมาแต่ว่า ดีๆ นุ่งไปเก็บอันนั้นมา เดี๋ยว พวกถุงหยังมาไล่กระจายจังซี่วัยรุ่น หลายคักเลย พี่น้อง ผลิตภัณฑ์ดีๆ แซ่บๆ นี่ตะกี้ย่าเป็นสาวเนาะ เนี่ย เว้ย เอาละครับ อันนี้ทอดไว้นี่สี่โต ย่ากินตอนเช้าตอนเที่ยงแล้วคาบเลยกับข้าวเจ้า ถ้าเป็นสาวอันบ่นี่ แซ่บว่าปุ๋ย มันนี่หันอายุหลายกว่าเก่าที่กินจั่งใดคือบัดนี้ กินหลายกว่าเก่าอยู่ ตะกี้เป็นสาวมันแซ่บ โอ้ย กินหน่อยๆ มันก็แซ่บ เอา ตอนนั้นปิ้งวัยรุ่นไปก่อน บ่ เตี้ย อ่ะ ถ้าพัดไปกินข้าวปุ้นอยู่พุ่นบ่ บ่ทันปิ้ง ครับ โอ้ย ฮ้อนพี่น้องเอ้ย โอ้ย ซื้อคุณนายหยังเนี่ย ซื้อเพิ่นว่านี่ คุณนายขายทุกอย่าง โอ้ คุณนายขายทุกอย่าง เพจคุณนายขายทุกอย่าง เข้าไปเบิ่งเด้อพี่น้อง โอ้ มีนี่ติ นี่มีปลาหมึก อันนี้ กระต่อย อันนี้เครื่องโล เครื่องโล มีกระต่อย จักบาทกันเพิ่นขายหึ 280 บาทจ้ะ โอ้ หรือว่า อันนี้ก็เครื่องโลคือกันพี่น้อง หมึกแห้งครับนี่ 350 จ้ะ โอ้ มื้อนี้ หมึกแห้ง อันปลาหวานครับ บ่มีงา 150 เอา ปลาวง 150 มีงาไหม มีงาก็ 150 คือกัน โอ้ แล้วแต่ผู้มักผู้บ่มักเนาะ เอาสแกนพี่น้อง สแกน จี๊ดๆ เบอร์โทรเด้ที่นี่ เรียบร้อย อ่ะ อยู่ที่ลิงก์ใต้คลิปก็มีเด้อครับพี่น้องเด้อ เบอร์โทรครับ อันหนึ่งมีงา อันหนึ่งบ่มีงา บ่มีงาครับ เอาบอกคือสร้างแล้วเนาะพี่นุ่น เนาะ ตัวเถิก ตัวเมีย ตัวเมียบ่มีงา ตัวเถิกมีงา แม่น เอามื้อนี้ครับพี่น้อง สิเฮ็ดเมนูสิทอด แซ่บบ่แซ่บ จังลองเบิ่งนำกันเด้อพี่น้อง นี่เฮ็ดกระต่อยนี่เป็นของพี่นุ่นหมึก เอา อันนี้กระต่อยคือกันตัวนี้ เออ เอา อันนี้กระต่อยลอยตีน เอาต่อยหน้าต่อยหลังพี่น้อง เพจนี่แหละพี่น้อง คุณนายขายทุกอย่าง เข้าไปสอบถามเพิ่นโลดเด้อพี่น้อง อ่ะ ว่าเดี๋ยวหน่อยเอาหลายก็ลองโทรไปสั่งเบิ่ง แต่ว่าแซ่บบ่แซ่บเดี๋ยวให้ทีมงานซิมเบิ่งก่อน แม่น ไปจวดลองเบิ่งก่อนว่าคันแซ่บหรือสิบอกดอก โอ้ มาแล้วครับ โจทย์บั้งไฟครับพี่น้อง จ้า แม่น้องไอจ้า ปลาโทษ โอ้ เสียงคอยซะเนาะ แม่นหยังมา ปลานิ่น ปลาโทษ ข้าไปเอาปลานิ่นอยู่ติเนี่ย ไอ้ปลานิ่นที่ เอา บ้าน เห็น เห็น ไม่กินนี่ อ่ะ สด ปล่อยเถอะแล้ว กินปลาหมึกไปแล้วมื้อนี้ กินอาหารทะเลก่อน กันก็บอกก่อน อ่ะ ครับ มื้อนี้มาเด้อครับ แฟนครับ สุหม่องสุบ่อนครับ มื้อนี้มากินอาหารทะเลนำกันเด้อครับ มื้อนี้ นี่ทดสอบหมึกกระต่อยน้อง อ่ะ ป้าปุ๋ยนะ อ่ะ โอเค แม่ตู้ว่าทดสอบ ต่อยเอานำกันที่แนวละ กินได้หมดจ้ะ อันนี้ของแห้งครับ ทดสอบดอกมันแซ่บอยู่แล้ว อ่ะ ลองเบิ่งครับพี่น้อง มื้อนี้แม่ตู้รับประกันโดยแม่ตู้ครับพี่น้อง มื้อนี้ อ่ะ แม่ตู้รับถึงความหลังครับ กินได้กี่ละว่าแซ่บคักปานนั้น งานตะเกียนเป็นสาวโรงงานเนาะป้าปุ๋ย อ๋อ ทำงานมื้อละ 35 บาท ตะเกียนว่าแม่ตู้ แม่น บัดนี้กินเฮาก็บ่ได้กินนั่นเด้ เฮาประหยัดกินเอา ว่าซั่นมันสิบ่เหลือค่าหยัง ค่าแรงถืกตะเกียน แม่น ค่าแรงถืก มื้อละ 30 บาทเนาะ บ่ ว่าท่านพ่อกับพ่อใหญ่รุ่นอยู่ คันพ่อลาวก็สิพ่อได้กินเด้ แม่น มันได้ปิ้งกัน ไปอัน ไปพ่อตอนใดคันแม่ตู้ โอ้ย พ่อตอนใดเนี่ย จำบ่ได้ตอนใดเนี่ย พ่อใหญ่รุ่น เนี่ย เบ้ย แม่นไปเบิ่งสาตา โอ้ บ่ว่าสาตาที่หลังดอกนั่น อันสาตา สาตาไปกับลูกชาย โอ้ อันนี้มีงาเด้อพี่น้องเด้อ ครับ ปลาครับ 150 150 ปลามักงาเด้อพี่น้องตัวนี้ บ่แม่นช้างครับนี่ ตัวผู้ มีงา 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 มีงาเป็น อันนี้เฮาก็เอาออกอย่างละเล็กละน้อยเนาะว่าปุ๋ย แม่น เนาะ อันนี้คือปลาหยังเกาะ ปลาวง ปลาวงติ บ่แม่นปลาดาว เด้อแต่ปลาดาว ปลาวง โอ้ ตัวเดียวเราเป็นเฮ็ด แม่น ได้ออกเราได้วงหนึ่ง ถือว่ามืออาชีพ อันนี้มันเบา มันสิได้หลายอยู่เด้เนาะ บ่ปุ๋ยได้หลายตัวก็ อันนี้ ตัวนี้เนาะ ลาวว่าปลาหมึกแกะตาพะนะ เนี่ย แม่น แกะตาออกแล้วว่าแต่ มือแห้งแกะตาเพิ่นว่า เนี่ย แม่นครับ ย่ำยำมันสิบ่แหน่แหม มันสิเป็นบ่ พี่น้องสนใจกันนี่เด้อจ้ะ ครับ อยู่ ไปอุดหนุน เพจคุณนายขายทุกอย่างจ้า อ่ะ เข้าไปเบิ่งในเพจครับพี่น้อง เบอร์โทรก็อยู่ข้างล่างครับ ตามลิงก์เด้อพี่น้อง ผู้ใดสนใจครับ ช่วงนี้ช่วงโควิดเด้อพี่น้องเด้อ ไปสั่งไปจองมาอยู่มากินฮอดหัวกันได้บ้านครับพี่น้อง ก็ได้ว่าฮัลโหล ซากปลาหมึกแห้งแน่ หมึกกระต่อยแน่ครับพี่น้อง อ่ะ นี่สแกนเอาเด้อพี่น้องเด้อ เอา ออกไปใส่มาใส่ลำบากครับพี่น้อง สั่งไปอยู่ไปกินครับ ติดครัวติดบ้านครับพี่น้อง บ่ต้องห่วงครับ อาหารทะเล เพิ่นว่า คุณนายขายทุกอย่าง เพิ่นว่า นี่คือชื่อเพจเพิ่นพี่น้อง คุณนายขายทุกอย่าง มือเดียวไป เออ นั่นล่ะ มีตู้ไป อาหารทะเล แม่น บ่มีแต่ขี้ดินทรายแล้วว่ะ ขายหมดทุกสิ่งทุกอย่าง นี่คือหมึกแห้งครับ หมึกแห้ง นะ เหลือหมึกกระต่อยครับพี่น้อง บัดนี้ แต่ละอย่างนะ นี่ไปทอดก่อนก็ได้ไง มาที่ทอดแล้ว ขอโทษ สวัสดีจ้าแม่น้อง คือมาในสูตรลายเถอะเนาะมื้อนี้ อันนี้เฮาบ่ต้องล้าง มันสิเสีย เสียรสชาติ มาบ่ปุ๋ย หมานบ่มื้อเช้า หมานอยู่ ทอดอยู่ ไปยังรุ่นวันบาทเดียว โอ้ ยินข่าวว่าสีกแหแล้วติ ขายได้ตั้ง 2,000 ปาดโต เหมาสานั่นเพียงวัยรุ่น เหมาเด้อ เหมาทีละหมื่น เอา จักจักหมื่น หมื่นบ่อยู่ หมื่นบ่อยู่เจ้ โอ้ย โอ้ย โอ้ คิดว่าหัน หันหมื่นบ่อยู่ หันบ่ หันหมื่นลองหันโตฮอดก้นสาคัก อ่ะ พี่น้อง บัดนี้นี่คือหมึกกระต่อยเด้อปิ๊บ จ้ะ ไปทอดแม่ อ่ะ กิน ไปทอด ไปทอด อ่ะ กินฝีมือ อสม. ครับมื้อนี้ ของเคลียร์ไว้เฮ็ดไฟแฮงเด้อพ่อนะ ไฟแฮงบ่ได้ อ่ะ เพราะว่าเราเร่งแก๊สไว้เด้อพี่น้องเอ้ย จาน เอาถาดก็ได้ดอก มันยังกว้าง หาเราทอดแล้วเราตักใส่ถาดเลยก็ได้ อันนี้น้ำมันครับพี่น้อง ลงไปว่าหั่น น้ำมัน น้ำมัน แต่ว่าเปิดไฟนี่มันต้องอ่อนจักหน่อย อ่ะ มัน มันนั่นอ่อนได้คือเจี๊ยบจังเลยพี่น้อง อ่ะ ลงหม้อครับพี่น้อง บัดนี้ โอ้ หดตุยูตุยีแล้วพี่น้อง ปลาหมึกแห้งตัวใหญ่ครับ ปลาหมึกแกะตา เพิ่นว่า เลยว่านำเพิ่นครับพี่น้อง อ่ะ โอ้ หมึกแห้งแกะตา แม่น เจ้าบ่เห็นติ ตามันบ่เห็น หาเจ้า อันนั้น เรามีตา แม่น โอ้ พี่น้อง อ่ะ มา ห่อใหญ่ๆ เนาะ เป่งๆ ครับพี่น้อง อ่ะ ลองเบิ่งครับพี่น้อง มื้อนี้ ซื้ออยู่พี่น้อง โอ้ย หดตุยูตุยีครับพี่น้อง ปลาหมึก หมึกแห้งแกะตาเด้อพี่น้องเด้อ ว่าน่ะ ไฟแฮงบ่ได้บ่ปุ๋ย ส่งกลิ่นหอม ว่าน่ะ โอ้ย ขายไฟไว้มันสุกว่าติ เดี๋ยว บ่ทันสุก เย็น ๆ หดตุยูตุยีพี่น้องเอ้ย ส่งกลิ่นหอม โอ้ หมึกแห้งเด้อพี่น้อง หมึกแห้งครับ แกะตาออกพร้อมเรียบร้อย บ่มีตาดำ แต่เขาเป็นสัน ตาขาว เป็นตาขาว เออ ตาขาวพี่น้อง เป็นคือแกะได้ แซ่บคักเนาะ ตัวน้อยปานนี้มันคือแกะได้บ่ ตัวน้อยๆ นี่แกะจังได๋ ปัดๆ เท่าเดียว เอากัน อัน มีคนเคยเฮ็ดเนาะ เพิ่นสิ กลัว เฮาบ่เคยมีปลาหมึกนำเพิ่น เฮามีแต่ปลาข่อปลาเข็งพี่น้อง ปลาซิว เฮ็ดมาก็บ่เคยได้คั่วนำเพิ่น เอา ก็คือกลัวเด้อพี่น้องเอ้ย ตามมา เคยเห็นบ่เคยเห็นนะ เป็นตาแซ่บ เอา พี่น้อง ใกล้สุกแล้วเด้อครับบัดนี้ ครับพี่น้อง มันสิสุกแล้วติน้อย เอาแบบกรอบ เอาแบบ โอ้ย เอากรอบๆ ตัว บ่เอาขมเด้อ จักหน่อย จักหน่อยก็มาแบบ อ่ะ พี่น้อง บัดนี้ แบบนุ่มแบบกรอบ โอ้ย สั่งได้ครับพี่น้อง สั่งได้ เพิ่นสิสั่งเอาแบบใหม่ๆ ก็ได้ แบบใหม่ แบบใหม่ จัดไป เอาแบบ เอาเบิ่งกันนะแม่น้องไฟ พอเอาไปซ้ำนี่ จักหน่อยก่อน เอาแบบกรอบ เอาแบบนุ่มไว้พอดี เอากรอบๆ ก่อนนะ บ่เอาใหม่ๆ เด้อแล้วว่า นี่กำลังนุ่มๆ กรอบจักหน่อย แล้วมันกรอบเทิงอากาศบ่นี่ เนาะ ขึ้นมา มันเป็นนั่นปานใด ฮะ เอาก็กรอบๆ เด้อแล้วว่า นั่นมัน ฮะ เริ่มสี เจ้ มันเริ่มสีใหม่ๆ อ่ะ เนาะ ใหม่ครับพี่น้อง อันนี้คือแนวกรองปลาแดกเด้อพี่น้อง มันมีหู ใส่ได้หลายอัน ใช้ประโยชน์ได้หลายอย่าง แม่น นี่ใส่กระงุ่มไว้ เอาเฮ็ดกระเตาเนื้อย่างก็ได้พี่น้อง พี่น้อง เนาะ คือเด้ งุ่มบึบ เฮ็ดเตาเนื้อย่างเลย ซ่อน แม่น อ้าว น้องมากินทางพี้เด้อพี่น้อง ห่วย มันจะได้ไปสู่ไปบอกกินแล้วพี่น้องเอ้ย มันก็จะได้กินแล้วก็ อันไหนต่อไปครับ ปลาดาวเขาก่อน ปลาวงลงไปครับ ปลาวงพี่น้อง เพิ่นเรียกปลาวง อ้าว มานี่ งามคือดาว โอ้ สุกแล้วพี่น้องบาดนี้ นั่น เอา เดียวแม่นั่น แม่นมันกรอบเด้ออันนี้เนาะ มันบาง ข้าวเดียวมันสุก นี่มันข้าวเดียวใหม่เด้อ ข้าวเดียวใหม่กันเอามาคั่นเสียบเข้าเล่งอ่อนเลยก็ได้ บ่พอนนี่เด้อ เจ็ดพอน พอนแล้ว พอนตู พอนแล้ว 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 พี่น้องเอ้ย กรอบ พอน จังหน่อยก็เหลือง เหลืองหุยเด้อ อย่ามันดำปื้อๆ เด้อ อยู่กับเปียกเนาะ เอา ขี้จูเขาว่าเศร้าแล้วพี่น้องเอ้ย เอาแถม แถม จัดเข้าไป หม้อใหม่บ่เหลือบัดนี้ติ เลี้ยงเอาเด้อพี่น้องเอ้ย อันนี้คือการเทสเบิ่งครับ สี่ตัวครับพี่น้อง เทสเบิ่ง ทดลองเบิ่งเกิน บ่เคยอัน แม่น อาเทียมมันใหม่ พี่น้อง เกียดเฮาบ่เสมอภาค บ่เสมอต้นเสมอปลายพี่น้อง อาเทียมลมแฮงก็ลุกแฮง ลมบ่ลมก็บ่ลุกซะเลย ตามธรรมชาติมันอ่อนบ่ได้พี่น้อง จักหน่อยหันแก๊สซุ่มบัดควันอุดเอาพี่น้องเอ้ย แก๊สธรรมชาติมัน แก๊สสถานการณ์นะพี่น้องเด้อ มันคือแก๊ส ตัวลงไปครับ โอ้ย เป็นตะกอบบ่ดอก ฟังเสียง โอ้ย เอาลงมาเลยพี่น้องบัดนี้ โอ้ เอาทันกะทันบัดนี้ แก๊สเริ่ม ทันแล้วพี่น้อง เอา แก๊สไม่ยัดตู้ คักขนาด แก๊สไม่ยัดตู้ เพิ่นน่ะ โอ้ ย พี่น้องเอ้ย ทันกะทันได้บัดนี้ พี่น้อง มันแม่นอะไรเชียได้บ่ปุ๋ย เฝ้าน้ำมันนี่ อะหยัง โอ้ ถอยไฟในเด้อเพิ่นน่ะ ถอยไฟในเด้อ เพิ่นว่าแก๊สดีนำมนต์นำเบาเด้อแล้วว่ะ แก๊สดีเนาะ สุดยอดเด้อพี่น้อง เป็นไงครับ เอาน้ำแก๊ส ขอขอบบุญขอบคุณอีกรอบหนึ่งเด้อพี่น้องเอ้ย ที่เพิ่นฝากมาให้ครับพี่น้อง อาหารทะเลครับพี่น้อง อาหารทะเล เอา คุณนายขายทุกอย่างว่าซั่นติ แม่น ชื่อเพจเพิ่น ชื่อเพจเพิ่น โอ้ คุณนายขายทุกอย่าง อาหารทะเลมีทุกชนิด อาหารทะเลเป็นบ่ แม่น ขายทุกอย่างนี่คือของทะเลเพิ่นมีหมดทุกอย่าง แม่น โอ้ จ้ะ สั่งเด้อพี่น้อง ห่อใหญ่ๆ ขายถืกอยู่ โอ้ย พี่น้องให้เบิ่ง พอกินอยู่ พอกินอยู่ ห่อใหญ่อยู่ ปลาเพิ่น อันใดก็เข้าไปสอบถามมันเบิ่งอีกทีหนึ่งเด้อพี่น้องเด้อ เพื่อความแน่ใจครับ อันอยู่ ห่อใหญ่อยู่พี่น้อง อันอยู่โดนบ่ได้ครับพี่น้อง มันสิไหม้บัดนี้ เอาเลยเด้อ เอาเลย พี่น้อง เอาเลย เอาเลยเด้อพี่น้อง แล้วมันสิล่ำ เอาเลยเด้อพี่น้องบัดนั้น เอา เอาเลยเด้อพี่น้อง เอา คือตักบ่ได้เทียแต่ตัวนี้ มันเป็นจั่งใด ครับ มา เอ้ย พี่น้อง มาพี่ครับ ปลาบ้ง ปลาบ้งเพิ่นเอิ้น จึ๊บ เอ้ย พี่น้อง หมึกกะตอยครับบาดนี้ หมึกกะตอยสิ ของแท้ครับพี่น้องบาดนี้ ของแท้ จวดวะ จวด โอ้ เอาไก่บ่ได้พี่น้อง โค้งใส่หน่วยตา เออ อุ้ย ตอย หมึกกะตอยพี่น้อง หอม มาลงกระทะไปเลย คือหอมไปเถอะ หอม หอมหัวทอดแล้วนะแม่ บ่ปุ๋ย ว่ามันบ่ได้ลงกระทะหอมแล้วก็นะ หอม นะ เอา มาหาแต่ลงกระทะก็หอมเด้อพี่น้อง อุ้ย ปลาหมึกเนาะ ก็หอมได้ดีจะกิน รอสักครู่เด้อพี่น้อง อสม. กำลังปรับแก๊สครับ พี่น้องมาเนี่ย น้ำมันสิบ่ปุ๋ย น้ำมันจะเสียหมด แต่มันสิไข่ขึ้น มันเป็นตัวป่องๆ เนาะ มันกินน้ำมันพร้อม พี่น้อง เสียบ หอมบ่พี่น้อง พี่น้อง บัดนี้เพิ่นจะก้นกระทะแล้วเด้อพี่น้องเอ้ย บัดนี้ เป็นป่องพี่น้อง มาสะเด็ดน้ำมันครับพี่น้อง น้ำมันจังหน่อยจังหน่อย ปลาหมึกอันนี้ พี่น้อง มันอมน้ำมัน น้ำมัน แรงร้องแรงอยู่พี่น้องเอ้ย มันสดนี่มันแห้งบ่ปุ๋ย มันเป็นสดแห้งอะไรบุ ติ มันเป็นสดแห้งเลยติ แม่น หมึกกะตอยนี่ นี่นะ เอ้ย แต่แซ่บครับบ่ปุ๋ย บาดนี้ พี่น้อง มาเด้อ ไผสิซิม มาซิม มาซิม ซิมพี่น้อง ซิม ขอซิมหน่อยเด้อ เอาเลย แต่ว่าฮ้อน เป็นแต่แซ่บแท้ แน่ ฮ้อนพี่น้อง ลองมือสั่นแล้ว เป่าแน่ล่ะ เป่ากัน นี่ห่อ ห่อ ห่อไปเลย ย่านไข่บ่ทัน ไข่ก็ตัวบ่ปูดออกเลย ขอบคุณหลายๆ เด้อจ้ะ สิฝากมาอยู่ให้กิน คุณนายขายของกันบ่ เป็นไงคือ ซิม ไปทางไหนซิม เอาซิม ซิม ได้ ซิมเลยมีตัว ทางนี้มันซิมบ่ทันได้ เอากินก่อนยังฮู้ก็ได้มีตัว ปลาโทมาบัดนี้ส่งผมคือเรียบร้อยแต่บัดนี้ เบ้ย จีบเหลี่ยมมันยากไปทางใด มันทันได้หวีบ่ปุ๋ย เอาวางก็ได้ดอก ซ้ำมีตัว ปฏิบัติซิม เป็นไงคือ แซ่บบ่ปุ๋ย แซ่บ ปลาอันวงเพิ่นเอิ้น แต่ว่าเฮาว่าปลาดาวเนาะ มันงามคือดาว ปลาวง ปลาวงเนาะ เป็นไงคือรสชาติ คือมือมีดไผมีดมันให้เนาะพี่น้องเอ้ย แซ่บ แซ่บจ้ะ ตั้งแต่ก็มัก พอดี กิน รสชาติพอดี ถือว่าเพิ่นมักเลยพอดีเนาะ บ่เค็มบ่นั่น เพิ่นมักอยู่ติบ่ปุ๋ยเด้อปลาหมึก อ๋อ จักแล้ว คนบ่เคย บ่เคยมักจักเทื่อเนาะ ปลาเฮาบ่ อันว่ารสชาติดีก็สิว่ามักโลดแล้ว มันใส่เครื่องใส่หยังอยู่ติ โอ้ย ปานยำสังกะสีพี่น้องเอ้ย เป็นไดคือเอาบ่กองเขา อยากได้อยู่ เจ้ เดี๋ยวไปหากองเขากันเด้อพี่น้อง อิ่มแต่ละคนเนาะ อิ่มแต่ละคนเด้อ วัยรุ่นมาเนี่ย เจ้าบ่เข้ามาอีกติ หาอยากซิมอะ อยู่หลังเพิ่น ทางนี้ครับพี่น้อง มันสิตำบักหุ่งเด้อแม่น้องไผทางนี้ครับนี่ ตำบักหุ่งเด้อพี่น้อง นี่ครับ บักพริกแห้ง กระเทียมลงไปครับนี่ เอา นี่แหลกไว้แต่ พริกแห้ง โอ้ พริกแห้ง กรอบดีดี โอ้ มันแดดพี่น้องเอ้ย ตู้ละตากไว้ เพราะมันกรอบแล้วแหม เอาเด้อครับ แฟนคลับสู่หม่องสู่บ่อนครับ มื้อนี้ตำบักหุ่งนำกันพร้อมทอดหมึกกะตอยครับ หรือว่าหมึกแห้งเด้อพี่น้องเด้อ กินกับทอดปลาหมึก มานี่ ผงนัว ลงไป ครกใหญ่เด้อพี่น้อง ลุ้นกันเด้อพี่น้อง ว่าสิท่วมบ่ครกนี่ ลุ้นกันว่าปลาแดกเฮาสิมีบ่ จ่อ นี่ โอ้ย เนาะ นะ ขวดลุ้นก็บ่มีจริง ขวดนี่ โอ้ แสดงว่าของแซ่บ จ่อ พอบ่ล่ะพี่น้อง บ่พอเฮ็ดจังได๋ มันหมดแล้ว ปลาแดกหมดเฮ็ดจังได๋บัดนี้ เอา แซ่บอยู่ที่สำนักว่าจะถือกินเก่าพี่น้องเอ้ย เอาไปเคี่ยวลงไปครับพี่น้อง เอา เคี่ยว เคี่ยว เอา ลุ้นกันเด้อพี่น้อง วางหยังคือ ลุ้นก่อนว่าแม่น้องไผสิใส่หยังแหน่ สิลืมหรือบ่ลืม บักนาวครับนี่ บักนาวก็สิเก็บจากต้นนี่ล่ะคือ เพิ่นว่าบ่แม่นบักเขือคืนเด้อพี่น้อง บ่คืออย่าบักเขือคืนเดี๋ยวไป บักนาวเด้อพี่น้อง ลงไปแล้ว เอา บ่บีบ ต้องบีบ ใส่ฮอดเปียกเพิ่นว่า ใส่เทิงเปียกจังหอม เป็นยาพร้อม บักนาวน้อยบ้านเฮา นาวแป้น ปลาแดก ใส่น้ำตาลเล็กน้อยกันพี่น้อง เอา เพื่อความนัวครับพี่น้อง ผู้มักก็ใส่ ผู้บ่มักก็บ่ใส่ น้ำตาลปี๊บ บ่มี ใส่น้ำตาลทราย มันเป็นน้ำตาลกระโปงลงไปแล้ว น้ำปลา น้ำปลา แทนปลาแดกก็มี ปลาแดกหมดแล้วพี่น้อง ปลาแดกหมดเด้อพี่น้อง เอาน้ำปลาแทนปลาแดกจักหน่อย มีก็เพียงพอ 10 บาทเสียวแล้วพี่น้อง ปลาแดกอะ สิเรียกว่าแซ่บก็สิเรียกว่าฝีมือหลายเติบแล้วพี่น้องเอ้ย ปลาแดกนี่นะ ลงไปครับ หนุ่มห่างๆ เด็บ บ่ มันสิหลายโพด แม่น มันสิบ่พอ มันสิบ่พอปลาแดก เอาทั้งกินทั้งเสียดายนะ มันจังแซ่บ เอาจนว่าเอานี่มายั่วอีกพุ่นน่ะ เอา ยังมีตัว มันข้าวเจ้า ข้าวเจ้า กินกับทอดปลาหมึก ปลาโทษกินผู้เดียวมันหันเตี้ย แซ่บเด้ โอ้ กินข้าวเจ้ากับทอดปลาหมึก สิไปอยู่ไสแล้วมีตู้กินมันหันน่ะ ย่างสั่น เอาไปเอาดอก มันจะมีผู้อยากนำเอาไปซื่อๆ ดอก หากินนั่นแท้ตัวแท้ถ้าเป็นสาวพุ่นบ่ แม่น เป็นไงคือขาดนะ โอ้ย ฝีมือดีพี่น้องเอ้ย ฝีมือ ฮะ แดดหน่อยแต่แซ่บ แม่น เอาพี่น้องมาเด้อ มาเด้อพี่น้อง ป๊า เด้อพี่น้องแฟนคลับสู่หม่องสู่บ่อนล่ะ สุดยอดเลยพี่น้อง โอ้ มีแต่ผู้สวยๆ เด้อ เพิ่นสิว่าท้องฟ้าก็สวย เพิ่นสิว่าฟ้าสวยก็ย้าน แม่น บ่ย้านยา สวย แต่ว่าฟ้าสวยเนี่ย เด้อแฟนคลับสู่หม่องสู่บ่อนล่ะ มาเด้อลูกสาวอันอ้อยอยู่อันเยอรมันบ่สบายมากินข้าวนำแม่เด้อมื้อนี้ อิหยังละทาง อิหยังล่ะ หัวโดนทวนบ่ได้เด้อ สบายไก่ช่วงให้เจ้าเด้อนี่ งดเอาหญ้าทางคือดอก เฮ็ดเบิ่งนี่ทอดปลาหมึกปลาปุ๋ยนี่ดึกคำใหญ่ๆ ให้เบิ่ง มันเบิ่ง น้องกันก็เป็นเห็น น้องกัน จังเด้อ เอาดึกคำใหญ่ๆ เพิ่นเบิ่งแน่ปลาปุ๋ยมันสิกินข้าวแซ่บ เพิ่นสิหาบักพริกทีละสามหน่วยเด้ ตุ่มเขา เบิ่งเด้อติ เบิ่งเด้อปลาปุ๋ยสิกินคำใหญ่เบิ่ง บ่ปานใดว่าพี่น้องอยู่ข่อยพวก ว่าสิยึกได้หลายบ่ได้ก็ไหลลง กินข้าวเจ้ามัน เพิ่งคือเกี่ยวถอยเลยสิ กินอาหารทะเลมาเนี่ย มันนี่เป็นไทย มีไผมีมันพี่น้องไป ก็เบิ่งสังเกต แซ่บ เนาะ ย้อนอดีตนะ แล้ววันนี้กินปลาหวาน ถ้าเรากินปลาหวาน มันจะย้อนทันทีเลย เป็นหยังกันปลาหวาน ย้อนอดีต มีอดีตความหลัง มันมีอดีตกับปลาหวานติ ผู้บ่าวซื้อไปฝากเสือ แน่ มันแซ่บ พอยิ่งรุ่นกินหน่อยๆ มันก็นัวจังซี่นะ บ่หาแต่ได้กินหลาย ย้อนไปย้อนมาว่าผู้บ่าวซื้อไปเป็นสารว่าอยู่มื้อ ลงหน้ากันตลอดเลย แล้วค่ะ จังซี่นะ รุ่นนี้บ่เป็นหยังแล้ว ย้อนมันถือหม่องแล้วไม่ใช่ตัว กินข้ามเดี๋ยวเบิ่งสลอใส่แล้วเลย ปลาหมึกกลม มันกินปลาหมึกย้อน เอากินปลาหวานมีให้ตู้มือ บักใดมันซื้อมาไว้คือเอาเลย ใหญ่ใหญ่ที่สุด ปลาหวานย้อนอดีต เอาแนวอะไรมาเนี่ย มันมีแมงวันเนาะ มันอาหารทะเลตัว กิน โยกใส่ ยังไม่อีก โยกใส่ โยกไปถอย มันควายอยู่เนาะ ย้อนอดีต มาเด้อพี่น้อง ย่ำมื้อเช้าแม่เนาะ นึ่งข้าวใหม่ๆเนาะ พี่รุ่นเนาะ แม่น ปลาหมึกมื้อนี้ครับ ปิ้ง ใบ มันฮ้อน กินแต่เช้ามันจังแซ่บเด้ กินข้าวกับปลาหมึก นึ่งข้าวสุกกินเลยแม่นบ่ กินปลาหมึกมีความหลัง บ่แปลงไว้ใส่จาน ถึงอยู่ เกลือ บ่เจือลองเบิ่ง หมึกตัวน้อยๆจังสิเสียบไม้ เสียบ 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 แล้วนี่เขาไม่กิน โอ้ย หวานคักเลย ข้าวใหม่ๆฮ้อนๆเนาะ ไปว่าสิ ลูกตาเช้ามากินข้าวฮ้อนๆแล้ว มันบ่ทันจักเทื่อ เป็นไดบุพี่น้อง มันฮ้อนๆ เดี๋ยวบัดนี้เฮากินแต่เดิก นึ่งข้าวแล้วกินเลย รอเบิ่งอยู่มื้ออื่น กินครับเราสิ ปลูกแล้วก็ลูกพี่น้อง ปลายังน้อยอยู่เนาะ เขาเจ้าเฮ็ดมา ปลาหมึกนะเพิ่นเอิ้น โอ้ เป็นปลาหยังบุ คือเพิ่นสิเอิ้นนั่น ชื่อมัน ลักษณะ ชื่อ มันวง ๆ หางปลากระเบนบ่ ผู้ข่อยเอิ้นตั้งแต่หยังกับปลาดาวสิ เป็นปลาดาว ยาก็เลย ปลาดาวนะยา เพิ่นคั่ว เพิ่นก็คั่วได้ดีซะเนาะ นั่น บ้านนี่ก็แซ่บเลย กรอบดี ปลาดาว โอ้ ฮ้อนเนาะ บ้านฮ้อนเนาะ หมึกกะตอยเพิ่นก็มีไข่พร้อม กะตอยนี่ตัวน้อย นุ่มดี ใส่ข้าวต้มติ ตำปลาหมึก ไผเฮ็ดแม่นบ่ ตะกี้นะ ขึ้นเอาใส่อัน จำบ่ได้แล้ว โจกให้เด็กหน่อย เพิ่นผัดแกงใส่ผักขี้เหล็กก็สิแซ่บเลยเนาะ โอ้ย หน่อไม้ สิแกงหน่อไม้ติ คืออยู่วางตรงนี้ตุ๊ แล้วเราก็คืออยากไป มันไผมันเนาะ แม่น เอาหน่อไม้มาแกง ก่อนนั้นเป็นไดไว้พุ่น เอาว่าตำนะ ตำหยังบ่ตุ๊ ตำปลาหมึก จุ่มน้ำฮ้อนปูดเอาใส่โคกเลยมา หรือบ่ข้าวจิ๋วติ ตำปลาหมึกสด บ่สิเฮ็ดให้ มันสิได้เฮ็ด มื้อแลงไก่แม่มันกินเฮ็ดให้ซะติ แม่นอยู่ ลองมึงติ ตำใส่หยัง ตำใส่โคก น่ะ ยินบ่พี่น้อง กินข้าวอิ่มบ่เนาะมื้อนี้พี่น้อง มันเป็นยังไงบ่ อย่าหันมาบอกความหลังเดี๋ยวนี้ มันสิกินบ่ หนาเดี๋ยว กินข้าวอิ่มบ่เนาะ สิกินน่ะกินถือเนาะพี่น้อง ไอ้ฝากปลาหมึกมาให้กินเนี่ย ติดกันนั่นปลาหมึกกัน ลุ้นกันเด้อพี่น้อง เออติ ถาดนี่สิลอยบ่ลอย สิตลอดบ่ตลอดบ่ลุ้นกันเด้อติ เริ่มกวนขึ้นแล้วพี่น้องเอ้ย กินปลาหมึก มันมีแต่ความหลัง เป็นหยังอะซัวอีสานบางหน่อยคือปลาหมึกถาดลอยคือว่า คลิปแรกเลยพี่น้องเอ้ย ปลาหมึกลอยฟ้าติ ปลาหมึกลอยฟ้า เริ่มแล้ว เริ่มไหลมาแล้วพี่น้อง ลอยก็สิฟ้าวฮับเอาดอก ปลาหมึกติ จะบอกเลี้ยงปลายังบัด ปลายัง เอาเลี้ยงหมากงาได้บัดนี้ ปลาหวานติมัน ปลาหวาน เขาเลี้ยงในหมากงา ความหลังเราเลยติ บ่เพิ่นนั่น เพิ่นมักแต่หยัง มันเป็นปลาหยัง ปลาทูสิปลาหยัง อนุญาตเด้อพี่น้อง แม่นหยังอะ อนุญาตไปเข้ากัน เด้อ มันจะไปหาค้อนล่ะ บ่สู้เลยว่ะ เดี๋ยวไปเห็นค้อนสิถอนเสาหัวก็สิเสาเสียดค้อนนะ ผมอยากให้พี่น้องหาค้อนเลยดีกว่า แล้วแก่นมาปุ๋ย เอากินอาหารทะเลแล้วแก่น ผมบ่ได้บอกเลยว่าตำใส่โคกของหั่น มาปุ๋ยได้ผ้าบาท ไม่ว่าก็ว่าถืองามแล้วแม่ กำลังหิวหิว กำลังหิวแต่มันบอกความหลังคือแม่ยัง โอ้ยเกือบเป็นร้อยแล้วนี่ เฮ้ย มันสิร้อยอีหลีเติม มันใหญ่นะมันบงเลยสิ มันบงอยู่อากาศ นี่ล่ะปลอดสารพิษ ยามมันว่ายามเบิ่งคักเหรอเนี่ย ไปยัง เบิ่งบงไอ้ตัว เดี๋ยวแม่นั่นกวด เอาสิมาใช้ละครน่ะ ไอ้เจ้า มีแมงบงมานำ โอ้ย ปลอดสารพิษ มันบงหน่อยสิดอก ตัวน้อยๆ ขับรถ งานยำ ว่าคันบ่เห็นก็สิแล้วไปอยู่ ยำใส่กันแต่ปูเออเจ้า มันเดียวเห็นก่อน สิว่ามันๆ อยู่ติ โอ้ มันใส่บักงาขาว นั่นล่ะ มันจังปลอดสารพิษ มันมีแมงบง บักงาแซ่บ แม่นบ่ เขาเรียกบักงาเลยพี่น้องบัด ไปนำกันแล้วบัดนี้ติ อากาศก็หนาวนี่ มันสิแห้งเพิ่นว่า เอาเห็ดออกทางไหนเนาะ ครับ อ่ะ ฝนตกรอบนี้ออกแท้ มันหยัง เห็ด มันออกเนาะ บ้านเพิ่นว่ามีเห็ดละโงก ออกแล้วเด้ อันนั้นคนกับท่านได้ออกแต่ท่านอิ่มพี่น้องเอ้ย จ้า จึงหยำสังกะสี กรอบดีดีพี่น้อง อ่ะ อยู่เทิงโคกบ่แตก มันหนูมันยาก มันสิเห็ดขอ เดี๋ยว โอ้ย แห้งมันนี่ แห้งจังใด มันก็ต่อยทั้งตัวมีไข่เนาะ ไข่เด้ ตัวน้อยๆคือไข่บ่ ไข่ดีดี เอ้า มันใหญ่สุดแล้วนะ เด้ โอ้ มันใหญ่ส่ำเนี่ย มันใหญ่สุดเลยเด้ ว้าย ฟังแต่ชื่อมันเนี่ย หมกกระต่อย ปูกระต่อย ปูกระต่อยก็ตัวน้อยๆ แต่คนเขาบอกว่ากระต่อยนะผู้น้อย ปูกระต่อยเป็นจังได๋ อ๋อ มีตู้ฟังนะปูกระต่อย ตัวน้อยแม่นหยัง มันก็คือปูนี่ล่ะ คือปูอันบ้านเฮานี่ล่ะ มันน่ะตัวน้อยๆ เขาขาวเหลืองๆ จังเลย แต่มันเนี่ยนุ่มดีเนาะ กระต่อยน้อย มีไข่ มันงัว มันงัวไทยกินเนาะเบาเนาะ แม่น ชื่นจับ ก็กินตับดีๆ ครับ ย่านแมงบงเป็นหยังสิ สายพันธุ์เดียวกันกับ กระดึบเลยแม่ว่าหั่น คือใส่ตัวใหญ่ย้อนอยู่ติ เออ น้ำผักขา ตำผักขาล่ะ เลี้ยงแมงบงข่อยถนัด กำปับเลยสิเท่า อันใด กำปับน้ำใส่หลาน ปิ้งจังบ่สู้ อ่า ถือกันแล้วพี่น้องเอ้ย ถือกันแล้ว บ่ถือ มันปิ้งจังบ่เอา แซ่บค่ะพี่น้องเด้อ ลองเบิ่งเด้อ เอาจักสิพาทีมงานไปหาหยังเนาะ ฮ้อน อยู่มากินกันได้ มันฮ้อน ขึ้นโคกก็เป็นตาเป็นลม ไปบ่ได้แล้ว ไปบ่ได้ ฮ้อน มันฮ้อน มันสิเป็นลมก่อน โคกบ่ได้ ต้องลงน้ำ จมน้ำ บ้านเมี่ยงเพิ่นสิซ่า ลงน้ำก็จะน้ำฮ้อนแหม เอา ไปกลางปลาซิ่วงั้น มื้อวานแม่น้องไฟว่าน้ำฮ้อน น้ำมันฮ้อนคือน้ำต้มนี่แหม ได้ปะ ปลาซิ่ว ได้หลายอยู่เด้อ หลายเติบอยู่ หลายอยู่ ค่อย ไปจักสาว สามสาว สามพี่น้องเพิ่นล่ะ สิง่อมเนี่ยอยู่ร้านหาสาม สามพี่น้องสองนามสกุล ได้ ผู้หญิงรุ่นว่าให้หมู่บ้าน หมู่บ้านว่าสามนามสกุลว่าเถียงกันอยู่ บ่ขากันตัว สองตัว มีเถียงกันเบิ่งดังไปซื่อเลยพี่น้อง เดี๋ยวเพิ่นสิว่าบ่แม่นลูกแม่เดียวกันอีกล่ะ เพิ่นนี่สงสัยอีกอ่ะ เอาหยังก็ได้สองนามสกุล เดี๋ยวตู้เราเปลี่ยนไปใส่น้ำไป รุ่นน้ำไปรุ่น เปลี่ยนไปเป็นหยังวะติ ฮะ ลูกไปเรียนมหาลัยมันเลยจำเป็นได้เปลี่ยนเนาะแม่ แต่เขาเปลี่ยนคือหมู่ล่ะติ มันก็เลยได้ไปเปลี่ยน เปลี่ยนนั้น ได้เปลี่ยนแต่น้ำ ได้เปลี่ยนแต่น้ำไปรุ่นตัว ไม่กี่ส่วนมากคนสิบ่ใส่นามสกุลไผ นามสกุลมัน บ่ได้ปุ๋ย เพราะว่าซุมื้อนี้บ่เปลี่ยนนามสกุล บ่เปลี่ยนก็ได้ แม่น ก็แม่น กฎหมาย แต่ว่าสมัยก่อนน่ะเพิ่นเปลี่ยนเนาะ ไปยังรุ่นเนาะ แม่น แม่มันเป็นเรานามสกุลเก่าเด้อพี่น้อง สมัยนี้บ่เปลี่ยนก็ได้ วิสยศ อย่าเว้าเรื่องนั้นมันสิผิดกัน บ่ บ่เป็นหยังดอก เจ้านำไผคั่นแม่น้องไอเจ้า อันนั้นแม่น้องไอผู้เดียวนี่ เดี๋ยวบ่ได้เปลี่ยนตัว บ่เปลี่ยน เดี๋ยว บ่ได้เปลี่ยนย้อน จำไผก็เอานำพ่อ โอ้ย เป็นเลือดตัวนี่แหละ บ่ได้เปลี่ยนย้อน บ่ได้เปลี่ยนย้อนซ้ำพี่น้อง ว่าสิเปลี่ยนก็บ่ได้เปลี่ยนดอก โอ้ย ไปหาได้เปลี่ยนอีก ยินบ่พี่น้องเอ้ย มันก็ต่อยเด้อสิ มันก็ต่อย เอากินก็พี่น้องก็สิบ่ได้กิน คนถาสิร้อย สิร้อยจ้ะ จากปลาหวานนี่ดูแม่ตู่ก็ชอบปลาหวานแหละพี่น้อง ความหมูตำใส่ครก เอาไปว่ามากินข้าวสิหมดถ้วยอะ ท่าน ข้าวถ้วยใหญ่แม่ ปลาหมึกก็สิมาทานแล้ว บ่สบายก็กินข้าวนำทีมงานอีสานบ้านดงน้อยเด้อพี่น้อง มาเด้อยายนก เพจคุณนายขายทุกอย่างเลยพี่น้อง ลงไม้กินก็ให้ทำมาค้าขายกินเจริญเจริญเด้อ ส่งมาเลย แม่นเพิ่นอยู่ไสแม่มันสิ บ้านเพิ่นอยู่ไสล่ะ อยู่ไสล่ะบัดนี้ หมู่เจ้าจะซื้อเพิ่น กับลาวอยู่แต่ว่า มันอยู่ขอนแก่นนี่บ่ มันอยู่ไสบุ ไสล่ะแม่ตัว คอมเมนต์บอกมาบอกนี่เด้อ ต้องถามน้องชาย บ่ซั่นก็เข้าไปถามอยู่ในเพจเพิ่นล่ะพี่น้อง แม่นอยู่ ว่าบ้านเพิ่นอยู่ไส แล้วเฮาก็อยากฮู้นี่เนาะ เดี๋ยวไปถามบ่ติ จะได้ขอบคุณแฟนคลับซุหม่องซุบ่อนล่ะครับ ที่ติดตาม ขอบคุณทุกกำลังแรงใจ ขอบคุณคุณนายขายทุกอย่างครับ ที่ส่งอาหารทะเลมาให้กับทีมงาน ให้ได้อยู่ได้กิน แล้วก็ขอให้เจริญเจริญครับ ค้าขายหงายมือไง ให้โชคๆ มันมาลำๆ รวยๆ ครับ สูงเย็นหน่อย นี่ก็ฝากไว้ที่นี่ครับพี่น้องครับ สวัสดีครับ จ้า สวัสดี ครับ ย่างไปอีก ไปกล้องหงายหลังต่ำ สวัสดีจ้า เอานี่